హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అబ్బి శారీస్ కలెక్షన్స్. చూడండి, లేటెస్ట్గా వచ్చాయి ఇవి ఫ్యాన్సీ టిష్యూ శారీస్. చాలామంది చూస్తుంటారు కదా, లైట్ వెయిట్ సింపుల్గా ఉండాలి, హెవీ ఉండకూడదు అని చాలామంది అనుకుంటుంటారు కదా. సో అలాంటి వాళ్ళ కోసమని ఈ శారీస్ చూడండి ఎంత బాగున్నాయో. కలర్ కాంబినేషన్స్, మంచి డిజైనర్ బ్లౌజ్ వచ్చింది, ఫ్యాన్సీ పట్టు బ్లౌజ్ వచ్చింది. దీనికి టిష్యూ శారీకి ఫ్యాన్సీ పట్టు బ్లౌజ్ వచ్చింది. చూడండి, మీకు ఇది బాక్స్ ఐటము. క్లాత్ క్వాలిటీ కూడా చాలా బాగుంటుంది. బ్లౌజ్ డిజైనర్ బ్లౌజ్, ఇట్లా పట్టు బ్లౌజ్ వచ్చి ఉంటుంది. మంచి సీక్వెన్స్ వచ్చింటాయి దీనికి. కాంట్రాస్ట్ మళ్ళీ మీకు కింద ఇలా వచ్చింటాయి. డిజైనర్ శారీస్ ఇవి, లేటెస్ట్ కలెక్షన్స్. వీటిలో ఉన్న కలర్స్ మనకి ఇట్లా వస్తుంది చూడండి శారీ. ఒక్కసారి అయితే నేను మీకు చూపిస్తాను ఎలా ఉందనేది. మీకు కలర్ కాంబినేషన్స్ ఫస్ట్ చూడండి. 1 2 1 2, తర్వాత ఇలా ఉంటుంది 3 4 5 6 కలర్స్ ఉన్నాయి చూడండి సెట్లో. ఎవరికన్నా కావాలంటే చూడండి, వెరైటీగా ఉన్నాయి. లైట్ వెయిట్, ప్యూర్ లైట్ వెయిట్. కొంతమంది సింపుల్గా ఇష్టపడుతుంటారు కదా, లైట్ వెయిట్లో ఉండాలి, సింపుల్గా ఉండాలి అనుకుంటుంటారు కదా. ఈ ఆనియన్ పింక్ కలర్ ఎలా ఉందో చూద్దాం మనము. మీ ముందు ఇవన్నీ బాక్స్ ఐటమ్స్ చూడండి, చాలా మంచి కంపెనీ ఐటమ్స్ ఇవి. క్లాత్ క్వాలిటీ కూడా చాలా బాగుంటుంది. ఇదిగోండి, క్వాలిటీ మీకు దగ్గర నుంచి చూపిస్తున్నాను. కనిపిస్తుందా ఫ్రెండ్స్? పట్టు బ్లౌజ్ పైన మీకు ఇలా సీక్వెన్స్ వర్క్ వచ్చి ఉంటుంది. ప్లస్ ఇందులో ప్రత్యేకత ఏమంటే, మీరు బ్లౌజు ఏది ఉంటే శారీ చూడండి ఎంత బాగుందో. కనిపిస్తుందా ఫ్రెండ్స్? శారీ చూడండి ఎంత బాగుందో. దీనికి కాంట్రాస్ట్ బ్లౌజ్ ఇచ్చాడు ఇలా. ఎంత బాగుంది కదా, సింపుల్గా నీట్గా. మళ్ళీ మీకు లట్కన్స్, బ్లౌజ్ ఏ కలర్ ఉందో లట్కన్స్ ఆ కలర్ వచ్చాయి చూడండి. చాలా బాగుంది నీట్గా. మరి ఎంత ట్రాన్స్పరెంట్గా ఏం లేదు చూడండి. వేలు కూడా పెడుతున్నాను. మరి ఎంత ట్రాన్స్పరెంట్గా ఏం లేదు. ఎవరైనా వేర్ చేయొచ్చు. ఫ్యాన్సీ ఆఫీస్ వేర్ ఎవరైనా వేర్ చేయొచ్చు. కొంతమంది సింపుల్గా ఇష్టపడుతుంటారు కదా, అలాంటి వాళ్ళ కోసం శారీ. ఒకసారి ఓవరాల్ లుక్ చూడండి. వీటి పళ్ళు పార్ట్ వచ్చేసి మీకు ఇలా వచ్చింది. చాలా గ్రాండ్గా ఉంటుంది కట్టుకుంటే ఈ శారీ. ఎప్పుడు కలంకారీ డిజైన్స్ అవేనా అని అనుకుంటుంటారు కదా, వాళ్ళ కోసమని ఇలా తెప్పించాను. మంచి ఇలా అంచు వచ్చింది కింద. ఇలా బాగుంది క్లాత్ కూడా చూడండి. ఇలా చెక్స్ వచ్చాయి, మంగళగిరి చెక్స్ లాగా. మీకు ఏమంటే ఇలా లట్కన్స్, మీకు బ్లౌజు లట్కన్స్ సేమ్ కలరు. మంచి కాంట్రాస్ట్ బ్లౌజెస్ ఇచ్చాడు, అందుకే లుక్ చాలా బాగుంది చూడండి. చాలా బాగుంది, నీట్గా డీసెంట్గా ఉంటుంది కట్టుకుంటే. చిన్న ఫంక్షన్స్కి, పార్టీస్కి వేర్ చేయొచ్చు. నైట్ ఫంక్షన్స్కి అయితే ఇంకా లుక్ బాగా కనిపిస్తుంది, ఎందుకంటే టిష్యూ లుక్ ఉందన్నమాట. క్లాత్ మీకు ఇంకా దగ్గర నుంచి చూపిస్తున్నాను చూడండి. ఇది మంచి ఆనియన్ పింక్కి రేడియం కలర్ బ్లౌజ్ ఇచ్చాడు. కాంబినేషన్స్ మాత్రం చాలా బాగున్నాయి. ఎవరు ఫాస్ట్గా బుక్ చేసుకుంటే వాళ్ళకి ఇది ఉంటుంది. ఈ శారీ రేటు నాకు వాట్సాప్లో మెసేజ్ చేస్తే మీకు పెడతాను. దూరం ఉన్న వాళ్ళకి కొరియర్లో పంపించడానికి ట్రై చేస్తాను. శారీ లుక్ చూడండి ఇలా ఉంటుంది. మీకు దగ్గర నుంచి కూడా చూపిస్తున్నాను. 2 సైడ్ బార్డర్ వస్తుంది ఇట్లా. 2 సైడ్ బార్డరు. పళ్ళు వచ్చేసి మీకు చూపించాను కదా, పళ్ళు వచ్చేసి లైన్స్ పళ్ళు. ప్యూర్ లైట్ వెయిట్ శారీ అయితే, ప్యూర్ లైట్ వెయిట్. దగ్గర నుంచి చూపిస్తున్నాను శారీ ఓవరాల్ లుక్. ఇలా ఉంటుంది చూడండి పళ్ళు పార్ట్. ఇది వచ్చేసి బ్లౌజ్. ఓకేనా ఫ్రెండ్స్? ఇది శారీ యొక్క. తర్వాత నెక్స్ట్ కలర్ కాంబినేషన్ చూద్దాము. నెక్స్ట్ కలర్ కాంబినేషన్ ఇది చూడండి. ఇది కూడా ఎలా ఉందో చూపిస్తాను మీకు ఒకసారి. ఈ కలర్ కాంబినేషన్ కూడా చాలా బాగుంది చూడండి, నీట్గా ఉంది కలర్ కాంబినేషను. దీనికి వచ్చేసి పింక్ బ్లౌజ్ ఇచ్చాడు, ఎందుకంటే మీకు ఇక్కడ వెనక వచ్చేసి జుల్కాలు ఈ కలర్ వచ్చింది కాబట్టి శారీ బ్లౌజ్ ఈ కలర్ కాంబినేషన్ ఇచ్చారు. ఈ కలర్ కాంబినేషన్ కూడా చాలా బాగుంది చూడండి. లైట్ బ్లూ కలర్ చాలా బాగుంది. స్కై బ్లూ కలర్ ఎంత బాగా అనిపిస్తుంది కదా కలర్ కాంబినేషన్స్. శారీ హైట్, విడ్త్ అంతా పర్ఫెక్ట్గా ఉంటుంది. మీకు కింద ఇలా బార్డర్ వస్తుంది. హ్యాండ్ కూడా పెడుతున్నాను చూడండి. మరీ ట్రాన్స్పరెంట్గా కూడా ఏమీ లేదు, ఎవరైనా వేర్ చేయొచ్చు. చాలా బాగుంది. వీటికి కూడా పళ్ళు పార్ట్ వచ్చేసి మీకు లైన్స్ పళ్ళు పార్ట్ వస్తుంది. తర్వాత నెక్స్ట్ కలర్ చూద్దాము. నెక్స్ట్ కలర్ పెసర గ్రీన్. నెక్స్ట్ కలర్ వచ్చేసి పెసర్ గ్రీన్ ఫ్రెండ్స్.
ఎవరైనా లైట్గా ఇష్టపడుతుంటారు కదా, రొటీన్గా కాకుండా కొంచెం డీసెంట్గా ఉండాలి అనుకున్న వాళ్ళు ఇలా చూడొచ్చు మీరు. ఈ కలర్ కాంబినేషన్ కూడా చాలా బాగుంది. ఇవి వేర్ చేస్తే శారీ లుక్ ఉంటుంది, ఎందుకంటే ఈ బ్లౌజ్తోనే మీకు శారీ లుక్ తెలుస్తుంది, లుక్ వస్తుంది. చాలా బాగుంది చూడండి. మీకు లట్కన్స్ కూడా ఇలా ఇచ్చాడు. ఇది పళ్ళు పాటు. కలర్ కాంబినేషన్ చూడండి, మంచి పెసర గ్రీన్ కలర్ ఎంత బాగుందో. దీనికి వచ్చేసి వైన్ కలర్ బ్లౌజ్ ఇచ్చాడు. పెసర గ్రీను వైన్ కలర్ బ్లౌజు. ఇది వచ్చేసి మీకు స్కై బ్లూ పింక్ బ్లౌజు. ఇది వచ్చేసి ఆనియన్ పింక్, ఇందాక చూపించిన కలర్స్ కాంబినేషన్స్. ఆనియన్ పింక్కి మంచి రేడియం కలర్ బ్లౌజు. ఇంకా కలర్స్ కూడా చూద్దాం మనము. తర్వాత మంచి క్రీమ్ కలర్కి గోల్డ్ కలర్ బార్డర్ వచ్చింది. క్రీమ్ కలర్కి గోల్డ్ కలర్ బార్డర్. ఇంత బాగుంది కదా కలర్ కాంబినేషను. పెళ్లి కూతుర్లు వేర్ చేస్తారు కూడా ఆ కలర్ కాంబినేషన్. ఇది మంచి క్రీమ్ కలర్కి గోల్డ్ కలర్ బార్డర్. ఇవి కట్టుకుంటేనే లుక్ తెలుస్తాయి ఫ్రెండ్స్. చూడడానికి సింపుల్గా ఉన్నాయి కానీ కట్టుకుంటే చాలా బాగుంటుంది. షైనింగ్ ఉంది శారీ. మంచి ఇట్లా వచ్చింది. ఫ్యాన్సీ లట్కన్స్ వచ్చాయి. సింపుల్గా నీట్గా డీసెంట్గా ఉంటుంది. ఏ ఏజ్ గ్రూప్ వాళ్ళైనా వేర్ చేయొచ్చు, చిన్న పెద్ద అని లేకుండా. ఫ్యాన్సీగా ఇష్టపడే వాళ్ళు, నీట్గా డీసెంట్గా ఆఫీస్ వేర్ శారీస్, పార్టీ వేర్ శారీస్, రెండు రకాలుగా దీన్ని మనం యూస్ చేసుకోవచ్చు. మంచి పేస్టల్ కలర్స్ కాంబినేషన్స్ చాలా బాగున్నాయి చూడండి. కొంతమంది సింపుల్గా ఉండాలనుకుంటారు కదా, అలాంటి వాళ్ళు ఇలా ప్రిఫర్ చేయొచ్చు. వీడియో చూస్తున్న వాళ్ళంతా ఒక లైక్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి అభి శారీస్ని ప్లీజ్ సబ్స్క్రైబ్ చేయండి. ఛానల్ చూస్తున్న వాళ్ళు మీ ఫ్రెండ్స్ ఫ్యామిలీ వాళ్ళకి పంపించండి. దానివల్ల చాలామందికి రీచ్ అవుతుంది కదా వీడియో. అవసరమైన వాళ్ళు తీసుకుంటారు. ఇంకా లాస్ట్ అండ్ ఫైనల్ కలర్ కూడా మనం చూద్దాము. మీకోసం అన్నీ ఓపెన్ చేస్తున్నాను నేను, ఎందుకంటే ఇది ఓపెన్ చేస్తేనే వీటి లుక్ తెలుస్తుంది. ఇది కూడా మంచి పింక్ కలర్ చూడండి. ఈ పింక్ వేరే, ఈ పింక్ వేరే చూడండి. రెండు కొంచెం డిఫరెంట్. ఇది ఆనియన్ పింక్, ఇది లైట్ ఒక రకమైన పింక్ కలర్. దీనికేమో బ్లూ కలర్. అంటే మీకు ఇక్కడ లట్కన్స్ ఏ వస్తే బ్లౌజ్ అది ఇచ్చాడు. కాంబినేషన్స్ అయితే చాలా బాగున్నాయి చూడండి. అన్ని పేస్టల్ కలర్స్ ఇష్టపడే వాళ్ళు ఈ శారీస్ ప్రిఫర్ చేయొచ్చు. మంచి బాక్స్ ఐటమ్స్, క్యాట్లాగ్ ఐటమ్. ఇది క్యాట్లాగ్ శారీస్, ఇవి నార్మల్ శారీస్ కాదు. మంచి ఫ్యాన్సీ టిష్యూ శారీస్ చూడండి. మంచి బ్యూటిఫుల్ డిజైనర్ బ్లౌజ్ వచ్చింది. చాలా బాగున్నాయి చూడండి. కావాల్సిన వాళ్ళు ఫాస్ట్గా బుక్ చేసుకోండి. 6 కలర్స్ మాత్రమే అవైలబుల్గా ఉన్నాయి. ఏ చిన్న ఫంక్షన్స్ కానీ పార్టీస్ కానీ ప్యూర్ లైట్ వెయిట్, ఇంకా మీకు బరువు అనేది ఉండదు శారీ అనేది. ఏ ఏజ్ గ్రూప్ వాళ్ళైనా వేర్ చేయొచ్చు. ఓకేనా, చూడండి టిష్యూ శారీస్ అన్ని కలర్స్ మీకు ఇక్కడ పెడుతున్నాను. దీనికి ఈ కలర్ కాంబినేషను, దీనికి ఈ కలర్ కాంబినేషను, గోల్డ్కు గ్రీన్ వచ్చింది, దీనికి ఈ కలర్ కాంబినేషన్ వచ్చింది. ఇంకొకటి ఇక్కడ 2 ఉన్నాయి చూడండి. స్కై బ్లూకి ఈ కలర్. మీకు ఏ కలర్ కావాలన్నా మీరు స్క్రీన్ షాట్ కొట్టేసి నాకు పంపిస్తే వాట్సాప్లో మీకు నేను పెడతాను ఫ్రెండ్స్. చూడండి ఎంత బ్యూటిఫుల్గా ఉన్నాయో. చూస్తుంటేనే ఏ కలర్ తీసుకోవాలా అన్నట్లు, అంటే ఇష్టపడే వాళ్ళు ఏ కలర్ ప్రిఫర్ చేయాలా అన్నట్లు ఉన్నాయి శారీస్. నాకైతే చాలా బాగా నచ్చాయి. అంటే ఎవరైనా ఎట్లా ఇష్టపడతారో తెలియదు కదా. కలర్ కాంబినేషన్స్ చూడండి బ్యూటిఫుల్గా ఉన్నాయి. కలర్ కాంబినేషన్స్ మొత్తం 6 కలర్స్ అవైలబుల్గా ఉన్నాయి చూడండి. కావాల్సిన వాళ్ళు ఫాస్ట్గా బుక్ చేసుకోండి. ఓకేనా, థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. బాయ్.